พี่น้อง มื้อนี้พาพามาชมพระได้มื้อนี้ นี่ก็คือเขาว่าพระเหล็กไหลแหละ นี่คือเขาพระเหล็กไหลแหละ นี่พอสิถืกกัน พอสิติดกันได้ นี่ มันสิดูดกันได้ นี่ พระสององค์นี้มันสิดูดกันได้ ของแท้มันจะดูดกันได้ นี่ มันสิดูดกันทันทีเลย นี่คือพระเหล็กไหลนะพี่น้อง นี่ สัญลักษณ์เพิ่นสิดูดกัน นี่ ถ้าของแท้มันสิดูดกันนะ นี่คือเขาเอาพระเหล็กไหลนะ ผู้ข้าพามาชมมื้อนี้ พามาชมพระเหล็กไหลนะ นี่ แบบนี้นะ เขาว่าพระเหล็กไหลคือกันได้นี่ มื้อนี้ก็ได้เอาภาพบรรยากาศพระเอามาให้เบิ่งมาชมพี่น้องนี่ พุทธคุณก็ดีกว่านะพระแต่ดงเราอยู่กับเฮาความเชื่อถือ อันนี้ก็เป็นพระอัน เบิ่งแล้วพระขุนแผนสองหน้าบ่ เบิ่งแล้วนี่สงสัยนี่เป็นสองหน้าพี่น้องนี่ เป็นสองหน้าได้ อันนี้รุ่นหนึ่งได้ นี่ นี่ก็แบบนี้แบบนึงนะ นี่ก็แบบนี้กับแบบนี้พี่น้อง แต่คนละสีเลยนี่ นี่สีตัวนึงเป็นแบบนึงนะ นี่พระคือกันแต่หากบ่คือกัน เบิ่งแล้วก็สีพระทรงเดียวกัน นี่ แต่ว่าสีบ่คือกันพี่น้อง นี่พระสององค์นี่ นี่พระนะครับ มาชม เอาพระมาเบิ่งมาชมพี่น้องนี่ อันนี้ก็แม่นเด้ นี่พระของหลวงปู่ทวดคือกันเด้ นี่ แต่ว่าคนละทรงพี่น้องนี่ คนละทรงเด้ อันนี้ก็แม่นของหลวงปู่ทวดนี่ รุ่นเตารีด แต่มันคนละรุ่นเบิ่งแล้วนี่ อันนี้เป็นรุ่นนี้ก็ต่างหากได้นี่ รุ่นมียันต์ทางหลังว่างั้นนี่ ผู้ข้าพามาชมรุ่นสะสมพี่น้องนี่ เอาพระมาเบิ่งมาชม นี่คือพระหลวงปู่ทวด ไม้ปลุกเสกก็ขลัง แล้วก็เจ้าว่าบนขลังนี่ พุทธคุณเพิ่น เพราะว่าของรุ่นของปู่ทวดนี่ บ่ได้ปลุกเสกอะ เพิ่นขลังในตัวเด้ ในประวัติเขาเจ้าเว้าเนี่ย นี่คือพระของปู่ทวดอันนี้ นี่คือพระปิดตาก็มีเด้นี่ พระปิดตานี่ก็มีตั้งนานแล้วพี่น้อง แต่บ่ได้ใช้ได้ถือเด้ เอาไว้ในเฮือนในซาน พระปิดตาก็มีเด้ อันนี้ก็แม่น อันนี้คือ นี่ก็เป็นพระเหล็กไหลคือกันนะ นี่ พระเหล็กไหลคือกัน อันนี้ก็ได้ เวลาใส่ติดกันนี่ ติดกันเลย นี่ ดูดกันนี่ มันสิดูดกันได้นี่ มันจะดูดกันนะ พระอันนี้ นี่ พระเหล็กไหลนี่ ก็สิดูดกันองค์นี้ แต่บ่แฮงคือองค์นั้น องค์นั้นสิแฮงนี่ องค์นี้สิแฮงกว่านี่ ดูดคือกันนี่ นี่ ดูดคือกันนี่ นี่ก็ดูดกัน สามองค์นี่มันสิดูดกันนี่ พระเหล็กไหล ถ้าของแท้มันจะดูดกันได้ นี่ นี่คือพระเหล็กไหล ของแท้ ถ้ามันแม่นของแท้มันสิดูดกัน เวลามาใส่กัน สิดึง สิดูดกันว่าง่ายพระนี่ อันนี้ก็คืออันเหล็กไหล อันนี้เหล็กไหลพี่น้อง บ่แม่นพระได้ อันนี้คือเหล็กไหล สายอัญเชิญ อันนี้เขาเจ้าเอาเหล็กไหลสายอัญเชิญนะ นี่ ได้ที่มาจากพระธุดงค์สายอัญเชิญนะ นี่ครับ เหล็กไหลตัดพี่น้องนี่ เหล็กไหลตัดได้นี่ มันสิเงาตลอดได้ นี่เหล็กไหลตัดแล้ว มื้อนี้ผู้ข้าพาต้องข้ามาชม พามาชมเหล็กไหลตัดแล้วอันนี้ ที่มาคนนี้เขาเจ้าเอาประวัตินี่ สายอัญเชิญมาจากถ้ำจากเหวพุ้นแหละนี่ พอตัดแล้วมันสิแบบนี้ นี่คือเหล็กไหลตัดแล้วนี่ ข้าพาต้องข้ามาชม มื้อนี้พามาชมเหล็กไหลตัดได้ ตอนได้นามานำพระธุดงค์เพิ่นกะ เพิ่นให้มากะ อันบริเวณนี้ มาอยู่ผู้ข้าเลยเข้ากกไว้หมดเลย เข้ากกไว้ นี่นะคือเหล็กไหลสายอัญเชิญ นี่เหล็กไหลตัดพี่น้อง มื้อนี้พาต้องข้ามาชม พามาชมเหล็กไหลโดยเฉพาะมื้อนี้ พระเหล็กไหล นี่เหล็กไหลเนาะ อันนี้ก็คือเป็นพระของธรรมทิได้นี่ พระธรรมทิเนี่ย นี่สัญลักษณ์นี่คือพระธรรมทิบ้านอ่างเนี่ยนี่ อันนี้ก็แม่นเด้ อันนี้ก็คือพระธรรมทิบ้านอ่าง เป็นหินพี่น้องนี่ นี่พระบ่สวยบ่งามแต่พุทธคุณจะใครถือเป็นพระธรรมทิบ้านอ่าง อันนี้คือพระธรรมทิบ้านอ่าง อันนี้ก็แม่นอันนี้ สัญลักษณ์ นี่คือพระธรรมทิบ้านอ่าง ผู้ข้าพาต้องข้ามาชมนี่ พามาชมพระแล้วก็เหรียญ เหรียญจะบุ เหรียญเอาไว้ทีหลังนะ เอาไว้พระซะก่อน เหรียญยังมีอยู่ แต่ว่าอันนี้เอามาชมพระก่อน เป็นรุ่นนั้นรุ่นนี้ อันนี้พุทธคุณก็ดีกว่านะพระเนาะ อยู่กับความเชื่อถือของเฮาเด้ อันนี้ก็บ่สันทัดไปจักเป็นพระหยัง อันนี้ผู้ข้าก็บ่สันทัดปานใด ไผรู้จักคอมเมนต์มาเลย พระหยัง อันนี้ผมบ่จัก ผู้ข้าก็เลยบ่สันทัดปานใดตรงนี้ บ่ฮู้ บ่ฮู้เด้ นี่ จะมีทั้งขุนแผน อันนี้เบิ่งแล้วก็เป็นขุนแผน ตามเบิ่งนี่ รุ่นสะสมพี่น้อง มื้อนี้ผู้ข้าปันข้ามาชม พามาชมพระ นี่รุ่นสะสมเด้ นี่ เอาไว้ในเฮือนในซาน นี่ก็เป็นอันเหรียญเต่า เหรียญเต่า เหรียญเต่าก็จักวัดใดสร้าง ผู้ข้าก็บ่จักแล้วนี่ เพราะบ่สันทัดปานใด นี่ อันนี้ก็แม่นได้นี่ อันนี้ก็เป็นเหรียญเต่า แต่เป็นคนละวัดสร้าง เบิ่งแล้วนี่ ทำนี่ผู้ข้าปันข้ามาชม พามาชมพระบ้านๆ พี่น้องนี่